వరంగల్ కిషన్ నువ్వు ఇంత పొద్దుగాలనే లెగవు కదా, ఎట్లా లేచినవే? మా అమ్మ ఊకుటా పొద్దుగాలనే 6 గంటలకే లేపి కూర్చోబెట్టింది. అవు గీ పుల్లతో తోముతున్నావేందే? దీన్ని యాప పుల్ల అంటారే, పళ్ళకు మంచిది. నువ్వు కూడా తోము. అమ్మ నీ అమ్మ, టీవీలలో ఏం ఫ్రాడ్ చేస్తారే? నీ పేస్ట్లో ఉప్పు ఉందా, యాపకాయ పప్పు ఉందా అంటూ మన ఊరి మందని మనకే పేస్ట్లో పెట్టి అమ్ముతారు కదే సాలేగాలు. నీ అవ్వ ఎంత అన్యాయమే. ఇవాళ బొడ్డమ్మయ్యాలి, ఊర్లోకి పోయి పువ్వులు కోసుకురావాలి. నడవే, తొందర తోము. అవ్వు బతుకమ్మ పండగ గీ బొడ్డమ్మేందే? నాకు మాత్రం ఏం తెలుసు, ఊర్లోకి పోతే తెలుస్తుంది. పానాడు కూర్చోవే. హన్మకొండలో కొన్ననే, ఇదేమో సద్దులకి, ఇదేమో దసరాకి. ఎట్లున్నాయే? నీయేవే మరి? ఇక పారాయణ నుండి బయట వాడితే నాయన దగ్గర పోతిని. నాయన బస్కి లేట్ అవుతుందని హన్మకొండ బస్ స్టాప్కి తీసుకొస్తే గాడ బస్ ఎక్కితే గీడ దిగితిని. ఇంకా షాపింగ్కి టైం ఏడుందని పోరి. మొన్న బర్త్డే కొన్న బట్టలున్నాయి, గవే వేసుకుంటున్నా. ఏ వందనా, అమ్మా గా కవర్లా బట్టలుంటాయి చూడే. అమ్మా గివెప్పుడు కొన్నారే? మొన్న నేను మీ నాయన కలిసి హన్మకొండ చౌరస్తాలో కొన్నామే. ఎట్లున్నాయే? నీ సెలక్షన్కి వంగ పెడతారా అమ్మా? థ్యాంక్ యూ సో మచ్ అమ్మా. ఏ పిచ్చిదానా, అమ్మకి థ్యాంక్స్ చెప్తారానే? నువ్వు బొమ్మరిల్ల సినిమాల్లో ప్రకాష్ రాజ్ అనుకున్నామ్మా, కానీ నువ్వు జయసుదమ్మవే. పొగిడిన చాలు కానీ గాడ బొడ్డమ్మని చేస్తురు, తొందర రెడీ అయి ఓర్రి. వందన జల్దీ నడే, బొడ్డమ్మ ఆడికి పోదాం. నడువు నడు. ఏ అమ్ములు ఎట్లననే? సూపర్, అచ్చం దొరసాన్ లెక్కున్నావు. ఆవు బతుకమ్మ గురించి నాకు బొడ్డమ్మేందే? బొడ్డమ్మ అంటే పొద్దుగాలనే లేచి పుట్టమన్ను తెచ్చి పీటపై పేర్చి పూలతో అలంకరించి చుట్టూ ఉన్న అమ్మలక్కలతో ఆడుకునేది. ఆడపిల్లలు పెళ్లిళ్ళు కావాలనే, మంచి మొగుడు రావాలని, సంతానం కలగాలని మొక్కుతారు. గట్లనే చిన్నప్పటి నుండి అమ్మతో కలిసి ఆడుకునేది. 9 రోజులు ఆడుకుని 9వ రోజు నీళ్లలో వేసి నిమజ్జనం చేస్తారు. బొడ్డమ్మ మొదలుకొని ఎంగిలి పువ్వులు, సద్దుల బతుకమ్మ దాకా, మొగ్గ నుండి పువ్వు దాకా, పుష్పవతి అయిన ఆడపిల్ల నుండి పెళ్ళైన ఆడపిల్ల జీవితం మొత్తం గీ బతుకమ్మ. దునియా మొత్తంలా మట్టిని పూలని పూజించేది మన తెలంగాణలోనే బిడ్డ. బతుకమ్మ అంటేనే ఆడపిల్ల బతుక్కోరే పండగ అంటారు. ఏం చెప్పినావు అక్క ఆడపిల్ల జీవితం గురించి? వందన గట్టి కోరుకోవే బొడ్డమ్మని. నాకేం కోరికలుంటాయి? ఏదో ఒకటి ఉంటుందిలే, కోరుకో.